The verb I forbid. Απαγορεύω. Απαγορεύω. I forbid. Απαγορεύω. Απαγορεύω. You forbid, singular. Απαγορεύεις. Απαγορεύεις. He, she, or it forbids. Απαγορεύει. Απαγορεύει. We forbid. Απαγορεύουμε. Απαγορεύουμε. You forbid, plural form. Απαγορεύεται. Απαγορεύεται. They forbid. Απαγορεύουν. Απαγορεύουν. Απαγορεύω with personal pronouns. I forbid. Εγώ απαγορεύω. Εγώ απαγορεύω. You forbid, singular. Εσύ απαγορεύεις. Εσύ απαγορεύεις. He, she, or it forbids. Αυτός απαγορεύει. Αυτή απαγορεύει. Αυτό απαγορεύει. We forbid. Εμείς απαγορεύουμε. Εμείς απαγορεύουμε. You forbid, plural form. Εσείς απαγορεύετε. Εσείς απαγορεύετε. They forbid. Αυτοί απαγορεύουν. Αυτές απαγορεύουν. Αυτά απαγορεύουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.